โดยเฉพาะซุมื้อนี้ลองซาวหาเบิ่งดู หยุดไปมื้อหนึ่งอะ แต่รายจ่ายบ่เคยหยุดค่ะ หยุดหามื้อหนึ่ง แต่รายจ่ายก็ยังหลายคือเก่าพี่น้อง จักซื้อหยังแหน่แต่ละมื้อแต่ละเว็นนี่ ผู้หาได้หลายก็ดีไปนั่นล่ะค่ะ ผู้หาได้หน่อยติ หาได้หน่อยแล้วยังแบกรับภาระครอบครัวหลายๆ อย่างนะ โอ้ย ตะเลโตนแฮงค่ะ นั่นล่ะค่ะพี่น้อง อดเอา แม่นจ่มไปเฮาก็ได้หาคือเก่าค่ะ แม่นจ่มไปเฮาก็ยังได้ใช้ชีวิตในการทำงานคือเก่า บ่ตายก็บ่แล้วล่ะค่ะ แต่ว่าก็อย่าลืมเด้อพี่น้องเด้อว่า ความสุขน่ะมันอยู่ที่เฮาสร้างขึ้นเอง บ่ต้องไปซีเรียสค่ะ ทุกคนเกิดมามันต้องได้เฮ็ดได้หาได้สร้างอยู่แล้ว ว่าแต่เฮาหาในทางสุจริต เลี้ยงดูครอบครัวไปตามกำลังที่เฮามี เต็มที่และดีที่สุดสำหรับที่เฮาเฮ็ดได้ก็พอค่ะ บ่ต้องไปคิดหลายว่า โอ๊ย เลี้ยงพ่อแม่บ่ทันได้ดีเลย ลูกเต้าบ่ทันได้ดีเลย เลี้ยงผู้ใดก็บ่ทันได้กุ้ม บ่ต้องไปคิดหลายค่ะพี่น้อง กำลังของเฮามีส่ำใดก็ไหวส่ำนั้น ก็เอาส่ำนั้นก่อน คนเฮาทุกคนมันมีภาวะทางความคิดทางสมองเนี่ยบ่คือกันพี่น้อง ลางคนก็ถนัดการใช้แฮง ลางคนก็ถนัดการใช้สมองค่ะ เพราะฉะนั้นแล้วอย่าเอาไปเทียบใส่กันพี่น้อง คันคิดคือกันเบิด เฮ็ดได้คือกันเบิด คนเฮามันก็รวยนำกันเบิดโลกนั่นล่ะค่ะ บ่มีผู้ใดทุกข์ บ่มีผู้ใดจนดอก ชีวิตมันสั้นค่ะ ใช้เวลาที่เหลืออยู่ให้มีความสุขในแต่ละมื้อก็พอแล้วพี่น้อง จักสิตายแล้วบ่ตายแล้ว มื้ออื่นจักสิยังอยู่บ่ในชีวิต